จ้ามีมานายใหญ่ๆที่หน่วยอุดรไหนผิดตัวได้คําอําบายาไล่เลยสรแล้วหานี่ชื่อเนาะไอ้တော့หน่วยอุดรไหนโหลุเตะคํามาตะพักก็จันเราอะคูลอลอเซซีวายนี่ลุลุไม่ยะได้บ่ามาลุลุไม่ยะได้ตลอดๆเมียๆบ่เนาะปี่ดูลุลุเยซีวายนี่บลุมาลุลุไม่ยะได้ทําไมไอ้ลุลุลุไม่ยะได้วูสรแล้วหานี่ก็ใส่แม่เป็ดเนี่ยปี่ดูก็อะคูดีปยัตนาตะคูอะยินชินนี่ล่ะดีอานาชินสรแล้วปยัตนาอะยินชินนี่ล่ะဒီအရေးကိုရှင်းပြီးတော့ရင်ကျန်တဲ့ဟာတွေအားလုံးကသူ့ရနဲ့သူ flow ကတက်လာနိုင်မယ်ပြီးလို့ရှိရင်ပြည်သူလူထုအခုရွေးချယ်ထားတဲ့လမ်းကြောင်းတွေကအရန်ကောင်းတယ်ပြည်သူရဲ့ရွေးချယ်မှုကကျွန်တော်တို့ဒီကမ္ဘာအဆင့်ကိုကျွန်တော်တို့ပြောမယ်ဆိုလို့ရှိရင်ဒီမိုကရက်တစ်လမ်းစဉ်ကိုကျွန်တော်တို့ရွေးချယ်နေတဲ့လမ်းကြောင်းကိုသွားနေကြတာဆိုတော့လေပြည်သူလူထုကအကင်ပါတယ်နောက်ပြီးမှအချမ်းဘတ်စစ်ကောင်စီနဲ့ပတ်သက်ပြီးတော့မှဂိုင်းတွေပုံဂိုင်းတွေနိဟိုအချမ်းဘတ်စစ်ကောင်စီကိုပြည်သူလူထုကပြန်ဂိုင်းသွားတာအဲခေတ်ကအဲ့လိုဖြစ်နေတယ်ခေကအဲ့လိုဖြစ်နေအခုမြန်မာနိုင်ငံကြီးကိုတုံးတက်ကြည့်လိုက်တဲ့အခါမှာအချမ်းမစစ်ကောင်စီငယ်ရိပ်ပဲခေါင်းခေါက်ခံနေရတယ်။နော်တရက်တရက်အဲ့တော့မနက်မိုးလင်းလင်းမင်းအောင်လိုင်းအိပ်ရထားတာနဲ့မင်းအောင်လိုင်းရဲ့ငယ်ရိပ်ကဖုရောင်နေရပဲ။ဒါဆိုပြည်သူလူထုကသူ့ရဲ့ငယ်ရိပ်ကိုတတ်ဆော့ပြီးသား။နေ့လည်လည်းအချမ်းမစစ်ကောင်စီရဲ့ငယ်ရိပ်ကတတ်ဆော့ပြီးသား။နော်အဲ့တော့ညဆိုလို့ရှိရင်လည်းအချမ်းမစစ်ကောင်စီရဲ့ငယ်ရိပ်ကိုတတ်ဆော့ပြီးသားပဲ။အဲ့တော့ဟိုအချမ်းမစစ်ကောင်စီကိုပြန်ပြီးကင်တွယ်နိုင်တဲ့အဆင့်ကိုပြည်သူလူထုကရောက်နေတာမြန်မာနိုင်ငံရဲ့အခြေအနေကအဲ့လိုဘာကြောင့်လဲဆိုတော့မြန်မာနိုင်ငံအခြေအနေကိုကျွန်တော်တို့ကမြန်မာနိုင်ငံအပြင်ဘက်ကိုထွက်ကျင်ပို့တည်တာဒီလားအခုမြန်မာနိုင်ငံအတွင်းထဲမှာဒါတိတ်တော့မတည်တာမြန်မာနိုင်ငံရဲ့အပြင်ဘက်ကိုထွက်ပြီးတော့မြန်မာနိုင်ငံအခြေအနေကိုပြန်ကြည့်လိုက်လို့ရှင်အခုထိုင်းမှာရောက်နေတဲ့ရွှေပြောင်းအလုပ်သမားတွေအားလုံးဟာစဟိုဒီကိုပြည်သူလူထုကိုပြန်ပြီးတော့မှကျွေးမွေးပြည်သူဆောင်းရှောင်းနေတာရည်ရွယ်ချက်တွေခံယူချက်တွေကစအရန်ကောင်းတယ်ပြည်သူလူထုကအရန်ညီညွတ်တဲ့ပွဲဖြစ်တယ်နော်အကြမ်းမဲ့စစ်ကောင်စီတွေဘက်ကဘလို့မှလှုပ်လို့မရတဲ့ပွဲဖြစ်တယ်နော်အဲ့တော့အခုဒီဒီအချိန်မှာဟိုဘလို့ပဲဖြစ်ဖြစ်ဒီအကြမ်းမဲ့စစ်ကောင်စီတွေကအမှန်တကယ်သူတို့ရှုံးသွားပြီဟိုတမင်တက်တက်သူတို့အာနာကိုမလွဲရင်တာဒီလားသူတို့ကရှုံးနေတာရှုံးနေတာမှာကွက်ကွက်လန်ကိုသူတို့ရှုံးနေတာကုန်းကောက်စရာတော့သူတို့မရှိတော့ဘူးနော်အဲ့ဒီရှုံးနေတဲ့ဟာယူသူတို့ဘက်ကနေပြမှာအခုရည်တည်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 နဲ့သူတို့လှုပ်နေတာအခုဟွန်စင်ကဲပါအောင်ပြီးတော့ဟိုကဲပါအောင်ဒီကဲပါအောင်နဲ့သူတို့လှုပ်နေကြတာတကယ်တော့သူတို့မှာအသက်လေးကငင်းငင်းပဲရှိတာသူတို့ဘလို့မှလှုပ်ဟိုဟိုစူးစားလို့မရတော့နောက်ဆုံးပွဲလင်းပြောမယ်ဆိုဟွန်စင်လည်းကဲနိုင်မကဲနိုင်ဘူးဒါအပွဲလေအလင်းဆုံးပဲပြောနေတာနောက်ဆုံးမရောက်လိုက်ဘာအရေးချင်းမှလည်းမရှိဘူးအားကြောင့်အရေးချင်းမရှိလို့ပဲဟွန်စင်ရေးကဲပါအောင်ယူပါကဲပါအောင်သူလှုပ်နေတာပေါ့သူမှဘာအရေးချင်းမှမရှိတာနော်သူတို့ကဘာသူတို့ရဲ့ပုံစံပါလဲဆိုလို့ရှင်သူတို့ကိုယ်တိုင်အရေးချင်းမရှိပါဘူးဒီအခုဟွန်စင်ကိုသူအားကိုးနေလေဟွန်စင်နဲ့တိမလားမြန်မာပြည်သားတယောက်ကဟွန်စင်ဆိုပြီးတော့မှအော်ခေါ်ပြီးအားကိုးပြီးတော့မှဟိုကုတ်ကက်ဖက်ရက်ဖက်နဲ့နေနေတာလေဒါရှက်စရာအရန်ကောင်းတယ်နော်အဲ့တော့ရှက်စရာအရန်ကောင်းတယ်အဲ့တော့အချမ်းမစစ်ကောင်စီရဲ့ပုံစံဒီ flow တွေကလုံးဝအရန်အတိတာကြီးရိုင်းနေပါလေနော်ရိုင်းထွက်နေတယ်နော်။ဟိုပြောရမယ်ဆိုလို့ရှိရင်တော့ဟိုဟာဖြစ်နေပြီ။ကန်းနေပြီ။နော်။ခိုင်းကန်းနေပြီ။နိုင်ငံကြီးခိုင်းကန်းနေပြီ။အဲ့လိုမျိုးဖြစ်နေ။အော်မြန်မာပြည်သူလူထုကိုကြည့်လိုက်မယ်ဆိုလို့ရှိရင်မြန်မာပြည်သူလူထုကကမ္ဘာအဆင့်နဲ့မြန်မာနိုင်ငံကိုဥဆောင်နဲ့လမ်းကြောင်းပေါ်ကိုရောက်သွားပြီ။အဲ့တော့အဲ့ဒါပဲပြည်သူလူထုကကမ္ဘာအဆင့်အော်ကျွန်တော်တို့ကမနဲ့မိုးလင်းလာလေကိုပြည်သူလူထုရဲ့အခြေအနေကိုကိုကပြန်သုံးသပ်မယ်။นี่แหละဆိုလို့ရှင်လေကုပြည်သူလူလူအခြေအနေကိုပြန်တော့တက်မယ်ဒီအချိန်မှာကျွန်တော်ကလေတခြားကပ်ရှင်တရင်တွေကိုတင်တဲ့သူတွေကိုလည်းကျေးဇူးတင်ပါတယ်များသောအားဖြင့်ကုပြည်သူလူလူနဲ့ပတ်သက်ပြီးတော့မှဘလို့လမ်းကြောင်းပေါ်ရောက်နေပြီဆိုတာကိုလည်းများများလေးနှိုးဆော်ပေးစီချင်ပါတယ်တော့အဲ့ဒါမှပြည်သူလူလူကဟိုပို့ပြီးတော့ဟိုဟာဖြစ်မယ်လေအခုပြည်သူလူလူကဘယ်လမ်းကြောင်းပေါ်ကိုရောက်နေတယ်ဘလို့လမ်းကြောင်းပေါ်ကိုရောက်နေတယ်เนาะအဲ့ဒီဟာတွေကိုပို့ပြီးနှိုးဆော်စီချင်ပါတယ်တော့ကျွန်တဲ့စပီအောက်တမားတွေကောအော်ကျန်တဲ့ပုံကိုယ်တွေကအကုန်လုံးဟိုပြည်သူလူထုကိုဗတ်မှာများများဟိုပြည်သူလူထုရဲ့ဒီ activity နဲ့ပြည်သူလူထုရဲ့ strategy တွေကိုများများထောက်ပြပေးပါအဲ့ဒါမှသာလဲပြည်သူလူထုကပို့ပြီးတော့မှဟိုကမ္ဘာအဆင့်တန်းမှာပို့ပြီးတော့မှကြီးထွားရင်တန်းတက်လာမှာနော်အဲ့ဒါကြောင့်ပြည်သူလူထုကိုများများလေးဟိုကလှုပ်ပေးပါကျွန်တော်ကတော့ဒီ2020နဲ့နှစ်မှာဘာပေးအချက်လောက်ကိုပဲဟိုကလောက်ထားလဲဆိုလို့ရှိရင်အချက်မစစ်ကောင်စီတီကြဆုံးသွားပြီလုံးဝစင်းနေတော့မထဲတော့ तू ဘလို့ပဲကြိုးစားကြိုးစား तू ကကြဆုံးတဲ့စင်းနေကိုရောက်နေတာဒါမဲ့
ปีดูลูดูเนี่ยปัตตาลาลูชิปูบรมาปีดูลูดูกูติเปียมาอาจารย์มาสิกาวสีดีลูฮารีเล่าเนี่ยดีลูฮารีเล่าเนี่ยสรุปเช่นจันนารูมาปีดูเช่นยิ่งเปลี่ยนตายมาดีเช่นมาอาณาชีสงศ์ปกุอาปีดูลูดูเว่ปีดูเปลี่ยนตายมาปีดูดามีปีดูดาพาเพื่อนเจ้าเนี่ยมาไหนเนี่ยเช่นนี้อารมณ์ดีอาจารย์มาสิกาวสีกูอยู่กับเราลูชิปีดูเปลี่ยนตายมาปีดูเปลี่ยนตายมาดีมาดีมาดีมาเล่าอาจารย์มาสิกาวสีทำอยู่เล่าเนี่ยปีดูตายมาปีดูเตี้ยลงอ่ะมีบาปไปเนาะปีดูเตี้ยลงอ่ะเอาทิ้งตัวไปอะไรจ้าไอ้ดีเจมาโซลูชันจันนารูดีเจมาโซลูชันถ้าจันนารูก็มวยละเด็กเข้ามาแต่ช่วงพักเงินมีสิเดตุเลสิเมมีเงินมีสิเดตุเลสิเมมาปูเนี่ยดีเอชมากูปีดูลูดูกูโอชุดเดอสุยากามีบาปีดูไปมีบาปไปมีบาปไปแล้วปีโลชันปีดูลูดูอารมณ์กันเลยมีบาปไปเนาะดีเช่นมาโหเนี่ยปีดูปีดูเนี่ยปัตตะได้ลูกดิอารมณ์อ่ะกูอภิมีกูอัมมากูอมิวฤอยู่เว้ยเนาะอะแล้วบ่มาอ้างเงยซะไม่รู้ปูบ่มาอ้างเงยซะไม่รู้กูอาจารย์แม่สิกองสีอาตาเนี่ยตุ้ยคั่วผู้ด้วยตัวจู้ซ้านนี่ล่ะเราတို့ฤอารมณ์อ่ะบ่เว้ยเป็ดๆมีตาสุฤဖြစ်တယ်เราတို့ฤอารมณ์อ่ะโหมีตาสุฤแลนด์ครูเซอร์ยี้ซีได้ปกติดีเลยอะเราတို့เนี่ยมีตาสุฤอยู่เว้ยแลนด์ครูเซอร์มาซีနိုင်ပဲแลนด์ပေးနာမှာဟင်းရွက်ကစွန်းရွက်ရောင်းနေတဲ့သူလဲကိုယ့်ရဲ့မိသားစုပဲပျော်ပျော်ကြီးတာနေပျော်ပျော်ကြီးတာနေအကြမ်းမက်စစ်ကောင်စီနဲ့ပတ်သက်ပြီးတော့ထောက်ထောက်ပြီးတော့ပတာကြည့်အကြမ်းမက်စစ်ကောင်စီမဟုတ်ဒုက္ခလုံးနေပြီဆိုလို့ရှိရင်ပြည်သူလူထုကိုပြန်တိုင်းပြည်သူလူထုကိုပြန်တိုင်းပြည်သူလူထုကိုစော်အောင်ပြည်သူလူထုကိုစော်အောင်ပြည်သူလူထုကိုပြန်တိုင်းပြည်သူလူထုကိုပြောပြအဲ့တော့ကျွန်တော်တို့ကဒီအချိန်မှာအကြမ်းဆစ်ကောင်စီနဲ့ပတ်သက်ပြီးတော့မှတိုင်းပြည်လုံးကထောက်ထောက်ပြီးကြည့်ရမယ်။ပြီးလို့ချင်းအကြမ်းဆစ်ကောင်စီမဟုတ်တာလုပ်ပြီးဆိုရင်ပြည်သူလူထုကိုပြန်တိုင်း။ဘာကြောက်ဆိုပြည်သူကအဖေပဲ။ပြည်သူကအမေပဲ။အဲ့ဒါအဓိကကြ။ဒီမှာလုံးဟိုအဖေတို့အမေတို့ရေကြည့်ပါအောင်။မဟုတ်ဒုက္ခဒီအကြမ်းဆစ်ကောင်စီကလုံးနေပြီ။ကြည့်ပါအောင်အခုဒီမှာဖုန်းစင်ကက်ကြည့်ပါအောင်ဒီအကြမ်းဆစ်ကောင်စီကလိန်ပြီးတော့မှနှစ်တောင်းကောက်နေတယ်ပြည်သူပြည်သားတို့ရေအဖေမေတို့ရေလောက်ပါအောင်ဒီအကြမ်းမဆစ်ကောင်ပြည်သူပြန်တိုင်းအေးပြည်သူကအကြမ်းမဆစ်ကောင်စီကိုကဘာအစင်ဆောက်ရက်ခွဲပြလိုက်မယ်အဲ့ဒါပဲပြည်သူလူထုကအကြမ်းမဆစ်ကောင်စီကိုကဘာအစင်ဆောက်ရက်ခွဲပြလိုက်မယ်နော်9နိုင်နော်ဟုတ်တယ်ကဘာအစင်ကိုအပြည်သူလူထုကဆောက်ရက်ခွဲပြလိုက်မယ်အဲ့တော့ကျွန်တော်တို့ဘက်ကသာဟိုပြည်သူပေါ်မှာဆက်ဆံတဲ့အခါမှာပွင့်လင်းမှုလိုအပ်တယ်ပြည်သူလူထုနဲ့ပတ်သက်ပြီးပွင့်လင်းမှာပြည်သူလူထုအချင်းချင်းကြားထဲမှာလုံးဝရိုးရိုးရှင်းရှင်း simple life ကိုလုပ်ပါเนาะပြည်သူလူထုအချင်းချင်းကြားရဲ့ထဲမှာပွင့်ပွင့်လင်းလင်းနဲ့စကားပြောပါပြောဆိုပါเนาะအားကြောင့်မလို့အဲ့ဒါပြည်သူနဲ့ပတ်သက်လာလို့ရှင်လုံးဝမကွဲနဲ့မဝမ်းနဲ့အကြမ်းဆင်ကောင်းစီဒီမှာစင်ကတကကို2000လုံးနေတယ်ခိုးနေတယ်ဆိုတော့ပြည်သူကိုပြန်တိုင်းအကြမ်းဆစ်ကောင်စီဖင်တုံအောင်ကြောက်တယ်နော်အပြည်သူကအော်ပြီဟင်တမရတော့လှုပ်ချင်းနေဝင်ကြီးတော့လှုပ်ချင်းနေပြီးရင်ပတ်စံခိုးသေးတယ်ပြည်သူကအော်မယ်ဆုံးမမယ်ဒီအကြမ်းဆစ်ကောင်စီဘယ်သူဆုံးမမယ်ပြည်သူကအော်မယ်ဆုံးမမယ်ပြည်သူရဲ့မှာပညာတတ်အများကြီးပါနော်အကြမ်းဆစ်ကောင်စီကသူ့ကိုသူပညာတတ်လို့ထင်နေတာပြည်သူလူထုတဲမှာလေပြည်သူလူထုတဲမှာလေ ID နီးပညာကျွမ်းကျင်တဲ့ပုဂ္ဂိုလ်အများကြီးရှိတယ်ပြည်သူလူထုတဲမှာဟိုကြည့်ကြည့်ကြာမလို့တွေးကြည့်လိုက်တာနဲ့เนาะစီမံခန့်ခွဲမှုပေါင်းပေါင်းများတော့လုံနိုင်တဲ့ပညာတတ်ပုဂ္ဂိုလ်အများကြီးရှိတယ်ပြည်သူလူထုကိုလောကအထင်မြင်နေတယ်အဲ့တော့ပြည်သူလူထုကိုများများတိုက်ပြည်သူလူထုကိုများများပြောပြည်သူလူထုသိအောင်များများအကြမ်းဖက်စစ်ကောင်စီရဲ့မြန်မာနိုင်ငံပေါ်မှာရုပ်မာတဲ့ဟာတွေကိုပုံမွင့်လင်းလင်းသာချပြအဲ့ဒါဆိုလို့ရှိရင်အကြမ်းမဆစ်ကောင်စီဒီဆောက်ရက်အကြီးကြီးတည့်ရပြီတည့်ရပြီတည့်သူကွဲလာမယ်နော်ဒီအချိန်မှာကျွန်တော်တို့ကပြည်သူလူထုအမိပြည်သူ့အဖပဲနော်ဒါပဲတည့်ရမလားဘာမှအားငယ်စရာမလိုဘူးကို့အဖေအမေလေကို့ဖေအမေအမေရှိမှသွားတိုင်လိုက်ကျွန်တော်တို့မတရားလုပ်တဲ့ဟာတွေနော်အခုပြည်သူလူထုကဲကိုဒီမှာစင်ကတ်တွေပါကိစ္စတွေပါ2000ဆိုပြီးတော့မှအတင်းအထမကောက်တဲ့ကိစ္စတွေဘသူ့တိုင်မလဲပြည်သူ့တိုင်အဲ့သုံးဆများနဲ့တရားသူကြီးတွေသွားတိုင်လို့လည်းမရဘူးမြို့မနိုင်ကမှာတရားသူကြီးတော်တော်များများအကြမ်းမဆစ်ကောင်စီတောက်တိုင်တရားသူကြီးများများဘာမှသုံးဆလို့မရဘူးဘလို့မှသုံးဆလို့မရဘူးအဲ့တော့ဘသူ့တိုင်မလဲ
ปีดูเตียเสียนี่โอ้ตายมาไอ้รอปีดูลูดูโอ้ตายไอ้รอปีดูลูดูโอ้ตายลูกเสียนปีดูลูดูอ่ะไอ้หารีอารมณ์กูกระบะเส้นตามีอาจารย์มาสิกองสิวสอบเช็คคุยแบบนี้ถ้าเว้ไอ้รอจันโรดีขึ้นกับปีดูเตียเสียนขึ้นปีดูตามีปีดูตาผ้าเว้ไอ้รอจันโรดเส้นมาปีราชิลูกเสียนปีดูตามยังอีออกไปกูเล่าเธอมาฟีบูชีกูเล่าเธอมาฟีบูชีเขาไล่ลุยไปแล้วออกช้าไปปีอะไรพิมพ์ไปเนาะไอ้รอเอาอาชีนี้อาชีนี้เนี่ยเชิงขาบ่เนาะไอ้เราปีดูลูดูออกไหมปีดูลูดูเปลี่ยวไหมปีดูลูดูแบบยังไงโอ้ไปรู้เปลี่ยวไหมไทม์ไลน์ถ้าจะว่าดีสกัลลงนี่เดียวจะต้องในสุริยคามาโออารมณ์นั่นเลยลูกยาเด็กสกัลลงต้องมีดาวะนะไอ้เราปีดูไทม์มาที่มาที่มาจะมาสิกองสีทามุมมาเก่าในฮาริลูนี่เดียวเนาะมาโตมาเดียวลูนี่เดียวตายมาเนาะอาจารย์ไม่สิกองสิโอตายอ่ะแม่เนาะญาติในกังกูอุ้ยแล้วมาอุ้ยชุบตะบันเนี่ยอะคูเจนี่ตายนี่ปั่นนี่แหละกองอ่ะเอออะทินจี้เนี่ยตะกั่วมาเลยไม่ใช่ปูตุบาเนาะหอบไปล่ะโบบาโซลูชั่นแหละตุลูเนี่ยตูอาจารย์นี่ผัดท่าล่ะเนาะเออตุลูเนี่ยตูอาจารย์นี่ผัดท่าไปตุลูเนี่ยตูอะคูโหตายนี่ปั่นนี่จ้ะเนาะเอออะจองโนมีอ่องลั้นนี่ล้มนี่เนี่ยชิ้นชิ้นบอกมาเลยสรุปชิ้นมีเอาสีวิลาทายเนี่ยมีเอายะถาเกษตรที่ตัวล่มนี่เนี่ยอะกูอาจารย์มาสิกองสีก็ดีคนเส้นโนบารู้เนี่ยที่ตรุเยที่อานาชินตัวก็มีเอาสีวิลาล่มนี่ล่ะยะจาจินแล้วจาเลยมั้ยติล่ะยะจาจินแล้วจาเลยมั้ยเออเส้นม่วนซาเนี่ยดีกว่านี้อ่ะเผ็ดผู้ด้วยลาจาล่ะปี่ดูลูลูเยบัวอัตโอเอ็งซีเซ็งซีวาผิดทุนโตตัดผู้ด้วยตรุลาล่ะมาหอบผู้ตรุอ่ะမြန်မာနိုင်ငံပေါ်မှာဘယ်လိုမျိုးတို့ပြမယ်သူတို့အကျိုးမဲ့မရရင်မလာဘူးသူတို့ကမြန်မာနိုင်ငံမှာဂုံသွေးဆုပ်ဖို့အတွက်လာတာအမေစုကဆွေးနွေးတာနဲ့အကြမ်းဖက်စစ်ကောင်စီဆွေးနွေးတာနဲ့မတူဘူးအကြမ်းဖက်စစ်ကောင်စီကအယောစားအရန်လှုပ်လုံးနေအမေစုကတော့မြန်မာရဲ့ဂုံသိက္ခာတွေကိုဖော်ထုတ်ပြပြီးတော့မှအထက်တန်းကနေတော့မှဆက်ဆံတာအကြမ်းဖက်စစ်ကောင်စီမှာအဲ့လိုအရေးချင်းမရှိဘူးအကြမ်းဖက်စစ်ကောင်စီကနောက်ဆုံးငုံ့ခံငုံ့ခံလိုက်မယ်အရင်ဆုံးအမေစုကတော့อาเซียนละงมกันปูไจ้แต่နိုင်ငံလာကဲအထက်ကနေလူသွားတာမြန်မာဆိုတဲ့ဂုံသိက္ခာကိုတခါတဲ့မြန်မာသူကတကယ်တော့လေနိုင်ငံတနိုင်ငံဆိုတာငုတ်ခန့်စရာမလိုဘူးထိုင်းဆိုလို့ရှိရင်ထိုင်းသူ့ရဲ့ယဉ်ကျေးမှုတွေရှိရဲအဲ့ဒါဟာတွေနဲ့ကဘာကိုယဉ်မောင်တန်းသွားတာမြန်မာဆိုလို့ရှိရင်လည်းမြန်မာရဲ့ယဉ်ကျေးမှုတွေရှိအဲ့ဒီအရာတွေနဲ့ခေါင်းငုတ်ခန့်စရာမလိုဘူးအဲ့လိုအပေါ်တန်းကိုတန်းတက်တို့ရတဲ့အရေးချင်းတွေအများကြီးရှိပါတယ်အချမ်းမဲ့စိတ်ကောင်းစရာအဲ့လိုမျိုးမဟုတ်ဘူးသူကမပြောရင်တော့တချို့တော့ဟာတွေကျွန်တော်တိတ်တော့မပြောချင်ဘူးအဲမနှစောစီဖြစ်နေလို့အဲ့တော့အကြမ်းဖက်စစ်ကောင်စီရဲ့စနစ်တွေအားလုံးကဟိုတိပီးတာပဲเนาะအားလုံးကအဲ့ဒါကြောင့်ကျွန်တော်တို့တွေအားလုံးကအဲ့ဒါကိုတတိထားမယ်အဲ့တော့ကျွန်တော်တို့ဒီချိန်မှာကျွန်တော်တို့ဘယ်သူတိုင်မလဲပြည်သူတိုင်ပြည်သူပြောပြပြည်သူတရားရှင်ဖြစ်တယ်เนาะပြီးကကျွန်တော်တို့ဒီချိန်မှာအုတ်ထင်းသူမဲနေတာမဟုတ်ဘူးကျွန်တော်တို့မှာပြည်သူလူထုကမြန်မာနိုင်ငံကိုတာဝန်ယူมาဖြစ်တဲ့အတွက်ကြောင့်ပြည်သူအဖေလိုဆက်ဆံပါအမေလိုဆက်ဆံပါပို့ပြီးတော့ပြည်သူလူထုအချင်းချင်းကိုအရန်တံမို့ထားရမယ်เนาะအရင်ကထက်ကိုအရန်တံမို့ထားရမယ်အခုကျွန်တော်နဲ့တီးတဲ့မိတ်ဆွေတွေကျွန်တော်တို့အခုပြန်ဆုံလို့ရှိရင်အရင်တော့ဆိုလို့ရှိရင်အခကြီးဝင်ယူပါတယ်အခုဆိုလုံးဝမယူဘူးကျွန်တော်လှုပ်ပေးစရာရှိတာအကုန်လှုပ်ပေးတာအဲဆိုနိုင်ငံရေးကကျွန်တော်တို့တင်လိုက်ပြီလေကိုပြည်သူလူထုအချင်းချင်းချားလိုက်တဲ့မှာဟိုတွားပြီးတော့မှကျွန်တော်တို့တွေကဘွေယူလို့မရတော့ကူညီပေးစရာရှိတဲ့ကိစ္စတွေကျွန်တော်တို့ကကူညီပေးရတော့မှာလှုပ်ပေးစရာရှိတဲ့ကိစ္စတွေကျွန်တော်တို့ကလှုပ်ပေးရတော့မှာအဲ့ဒါကြောင့်အဲ့တော့ဟိုပုံပွင့်လင်းလင်းပဲပြောရမယ်ဆိုလို့ရှိရင်ပြည်သူတာအမိပြည်သူတာအဖဆိုတာဘလောက်အနှစ်သာရကြီးပေါ်လာလဲအဲ့ဒီအနှစ်သာရတွေကိုပြည်သူကအခုအကောင့်တွေပေါ်နေတာအဲ့ဒါကြောင့်တခုခုအကြမ်းစစ်ကောင်စီမဟုတ်တာလို့လို့ရှိရင်ပြည်သူကိုပြစ်တိုင်မဲ့နော်အာပြည်သူကိုအော်ပြည်သူရင်ဖွင့်ကျွန်တော်တို့အားငယ်နေလားပြည်သူလူထုအချင်းချင်းယဉ်ပွင့်လိုက်ကျွန်တော်တို့စိတ်ဆင်းရဲနေလားပြည်သူလူထုအချင်းချင်းယဉ်ပွင့်လိုက်ဝမ်းနဲ့နေလို့ရှိရင်လည်းပြည်သူကအားပေးမယ်နှစ်သိမ့်မယ်အိမ်မှာစားစရာဘာမှမရှိဘူးလားပြည်သူလူထုကထမင်းကျွေးမယ်မရှိတဲ့ကြားထဲကရောက်ရှာကျွေးမယ်ဗျာဘာအဲ့ဒါမိဘစိတ်တတ်ပဲလေပြည်သူလူထုကအဲ့လိုဖြစ်နေတာမရှိပါဘူးအခက်ခဲတွေရှိပါဒါပေမဲ့ရောက်အောင်ကိုပြည်သူလူထုထမင်းစားလို့ရောက်အောင်ကိုပြည်သူလူထုကကျွေးတယ်နော်မြန်မာနိုင်ငံမှာလေဒီလိုနိုင်ငံကြီးမကောင်းတဲ့အချိန်မှာစိန်စိန်နေရွှေတဲ့ဒီထုတ်ရောက်ကြတဲ့ပုံကိုယ်ကြီးအများကြီးရှိပါเนาะအများကြီးရှိပါတယ်เนา
ถ้าไปแม่ตรุษได้ตาดิยาวเลยพี่รอมาพี่ดูลูลูบ้ามาตายยัดที่ไปแม่ส่วนผู้กองมาไปเนาะเอาไปละเอาเรื่องเยอะเอาเรื่องนั่งยืดยืนเปลี่ยนมาไงยูปีนี้ได้การอะไรพี่เด้อเราจะเราปีดูดามีปีดูดาอภัสุระกาไอ้ยังกูบอลงนั่นเลยคิดกูเช่นนี้เลยไอ้ยังที่ด่าว่าเลยน้อเขาเปล่าที่ด่าว่าเลยเราที่นี่มันน่าเข้ามาเกี่ยวจะน่ากันเราที่ก้าวเราปีดูดามีปีดูดาอภัสเลยเราคนเสียมีมันน่าเข้ามาใจเราตัวบาตาตัวมีเอาสุ่ยเลยใจเราเลวบาสิน้อถ้าไปแม่ปีดูเวไตมาปีดูว่าเราจีมาเลยเนาะปีตัวดอกๆจีมาเว้ยไอ้เจนโน่เลวๆไม่เอาปูเนาะตัวเลวๆไม่เอาอะกูอาจารย์แม่เสกกองเสียลุยามาไม่เว้ยนะนับประมาโหหุ่นเซนเนี่ยไม่เอาไลน์เนี่ยละเช่นไต่แต่ปูตีชาเปลี่ยนจีว่ะเจนโน่รู้กะลุเดียวกูอะเก็บเพี้ยโลสิยตัวรู้เวซ่าท่าเนี่ยอะเวซ่าเสียงมูรีโอจีไอ้ตัวรู้เวซ่าท่าเนี่ยเวซ่าเสียงมูรีกะเวซ่าท่าเนี่ยเวซ่าเสียงมูรีกะสกาบยอเลยเนาะอะไรกูจีไม่สู้สูโลชิ่งเอาเวซ่าสิ่งยมูรีเนี่ยตัวเดี๋ยวแบบนี้พอได้เลยไม่สู้เนี่ยไม่เบาแต่แค่นายไงยี่มาลูจีดีก็ตัวมันเนี่ยเวซ่าสิ่งยมูเนี่ยตัวสกัดเยอะตัวอะไรไอ้เราไม่เอาอะไรเนี่ยคนเส้นเนี่ยขนาดรูเพนดูเตะแต่ยาวๆรูเทียนตัวเลยไม่เตะอุ้งเนาะตีท่าป้าจังเลยส่วนคนเส้นก็ไม่เอาอะไรเนี่ยจีวายป้ามีรอเลิกแค่ได้หายตัวตัวน้องนายนี่ตัวแลนี่เลยไม่เอาอะไรคุณลุงมีสูบเยอะแต่เอาเนี่ยมาในงานกูตัวโอชุนี่รอหุ่นเซนเลยตู้เย่สีวายตู้พัสดุถ่ายได้หายตู้เน้นเน้นล้านนี่เลยไอ้รอเมย์ออนไลน์เนี่ยเมย์ออนไลน์เนี่ยหุ่นเซนเนี่ยละเช่นไต่ถ่ายได้ปูตีจ้าจีบ้าหุ่นเซนก็ละย้อนนี่เลยป้าจังละย้อนเลยสุโรชินเมย์ออนไลน์ที่สาวโตมจ้าอุสระหุ่นเซนที่ทั่วตามาเปล่าละตู้อาณาเนี่ยป้าจังตัวอาณาเลยสุตู้มาสีวายยาตู้พัสดุสีถ่ายได้ขนาดรอตู้อาณาละทำไมตัวไอ้ยันไล่ย้อนนี่เลยไม่เอาแล้วไอ้ยันไล่ย้อนเนี่ยเราไม่เอาเลยอย่าเชื่อที่เราบอกโฮเซียอะไรแบบเช่นเดียร์อะไรนี่เอาจะทานดีกว่าเราพูดว่าเดี๋ยวว่าพี่ป่าจะสู้เราไม่เปล่าเนี่ย no sorry เนาะ no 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 เนาะอะไรอ่ะไอ้ยันมาว่ะเนาะเราโอ้โฮเซียท้าวเสาโก้นายอย่างวันส่งเราว่ามาชิบุตู้จะโตกูที่เลยเนาะทีมยามานายก็กูลาละโฮเซียไอ้ยันนานี่เลยหุ่นเส้นกองได้ขาดเลยยังเปลี่ยวจานเลยหุ่นตู้กูเอาได้เลยเส้นสาจีเลยที่อาจารย์แม่เสกกองสิไม่เอาเลยลูกเป่าดีตอกตัวเลยดีจ้าตู้กองได้ขาดเลยเราที่เปลี่ยวจานแกเลยลาเราไม่ลาตู้เปลี่ยวจานเลยมีมานั่งงานตู้มีมานั่งงานได้เอามาตู้มีจ้าชูไปเลยตัวเชื่อเรากูเนี่ยตู้ยังยันเอาหนีเนี่ยตู้เนี่ยอากาศร้อนจ้าไม่เอาเลยลาตู้กูตัวกูหุ่นเส้นตะกบาร้องที่กูเศร้าเสียกูไปตัวเลยเนี่ยน้องร้องผมไอ้เราไม่ยันร้องจีไม่เอาเลยตีจีเราไม่ปุ่มหุ่นเซนเช่นนั้นเนาะตีจีเราไม่ปุ่มเอป้องแกมีลูกสู้เลยอยู่ซาเลยอยู่พี่นี่ลูกหุ่นเซนแล้วขันยาหุ่นเซนสิ่งเดียวมาตัดตัวนานีบีที่นี่บีไอ้กองเลยยี่มานายกองลาไล่เลยยับไปไม่สิเดียวหุ่นเซนกองได้ขาดกระบาดที่ใจนี่ดีดีเปล่าดีสู้เจ็ดตาบีจ้าวเลยสุดละหุ่นเซนที่สองอะไรซะจันทร์รัตน์อะไรวะตัวมันไม่เปลี่ยวตัวยาเลยไปตัวยังสิ่งเดียวมาพี่นี่เขาจันทร์รัตน์นั่นดีอ่ะตัวเองวิชาเสียงมือตัวเองอภิโอสูตัวเองทับบุญนี่ทับบุญนี่จีบทับบุญนี่สกัดเปลี่ยนทับบุญนี่สกัดเปลี่ยนนั่นหมายถึงวิชาเสียงมือสกัดเปลี่ยนเนื้อเรื่องสกัดเปลี่ยนไม่เอาอะไรเนี่ยหุ่นเส้นเนี่ยเทจจีเลยเต็มชีเอวเนาะพระเจ้าเลยสูไม่เอาอะไรแต่ไม่เอาอะไรเพี้ยไปเพี้ยสิเด็ดอ่ะตู้กูตู้เพี้ยสิเนี่ยตู้กูตู้อารมณ์อยู่เพี้ยสิเนี่ยเขาไม่เอาอะไรตู้กูตู้มาเที่ยงไหนไม่เห็นถ้าไอ้ยังถ้าเชื่อใจเอาเชื่อมือดิทารีอะดีโลดีก้าจันโรด้วยตรงนักขามลาวูทารีอะดีโลมิโอพี่เดียใช่ไหมจันโรเราอภิโตงแต่ไม่เอาเลยมีโลนีทามบลูชีเลยหุ่นเส้นมีโลนีทามบลูชีเลยเราจันโรตรงแต่ยาอองตรงแต่ยาอองกูตรงแต่ยาอองจีเปล่าไม่เอาเลยเวทารีเวซาบาเลยหูปากกาหุ่นเส้นเวทารีเวซาบาอะไรยาอองจียาอองจีเนาะที่อาจารย์มาเสกเอาสิสว่าตู้มันเอาส่งตัวก็น่าสู้บ้ามาลุลุ่มยังตัวเบิ้งใส่ถ่ายถ้าไปไม่เอาอะไรบ้าเลยบ้ามาลุลุ่มยังตัวเบิ้งใส่ถ่ายอ่าสูดน่าเลยหรอบัลลูมาประสานชาลุ่มยังสูดเช่นน้องก็มาตัวเบิ้งใส่กูหรอเบิ้งกูได้ยังไงเนี่ยตัวเย่ตัวชูลุลีใช่ไหมอันนั้นตัวช้าไหมตัวเบาๆถ้าบ้าต
ตัวมาปลันพีปลันซีปลันพีแม้ลุยออกมาเนี่ยแหละปลันเอชีเลยปลันพีชีเลยปลันซีชีเลยเนาะตัวมาลุมาปัสสันชาลุมยาเราสูรุษิพิงไซท่าเลยอะไรตรีจ้าอาจารย์มาสิกเอาเถอะปลุมาปีดูลูดูปีดูลูดูเนี่ยปัตตาบรมาปลุมาฟันชาลุมยาเราปูปีดูว่าแหละคุณลงว่าท้องเส้นปัสสิไปท่าเลยลงว่าตัวมาอะไรปีดูลูเนี่ยปัตตาบีลงว่าลูลุมยาเราสูรุษตัวมาพิงไซท่าปีจ้าเนาะไอ้เราเจ้าลุมยาอาเซียนอาเซียนมีเอาปากูดันยังไงสิเลยเราไม่ตื่นแต่จันรุขันมาลุมยาไหนเนี่ยกิจสารสิเลยผู้บอกตัวเราบอกเราจะมาเปย์เนาะฮอบบี้ละเนาะกบ้ามาเลยมุ้ยสีวาเลยพิมพ์ผิวเลยขายเนื้อจีเลยเชี่ยเลยติลูมิวอะลูอาณาชินีเดียครูนีเดียไปพิมพ์อะไรตรีท่าเนาะอะไรจังที่เขาเนี่ยมาพามีอาชีนีเดียเป็นแล้วเอาชีนีเลยพัฒนาพัฒนาทักษะนี่ไอ้ยังป่วยนี่เดียพัฒนาป่วยจริงๆที่เขาเนาะกูสิ่งนี้เดียพาลีเลยอะเราจะนึกว่าตั้มตั้มเนี่ยไรยามาจีบไปแต่ตัวเยบุยาจะมีจันทร์ต้องแต่ใจมาบ่เนาะอันนี้มีจันทร์ต้องแต่ป่ะพระเจ้าเลยสูบปีดูว่าประสันชาเลยเข้ามาปีดูว่ายังอยู่ได้เลยนับว่าจะชิมาที่จังประสันชาเปล่านั่งกันเราคนสาวน่ะที่เขาเนี่ยอันนั้นมีลูกเป็ดด้วยมั้งลูกชิมมันเลยลูกไล่ลูกชิมเลยอัดตีทิ้งตีละนี่รู้ว่าเฮียกระสุนยาเตะดีนี่รู้ว่างาเตะดีนี่รู้ว่ากุญยาเตะดีตุ้มยานั่งกันมาลาจีตุ้มยานั่งกันสูยาลีแล้วปีอะเขาสวยยาวเนี่ยดูเลยสวารีคาบเลยเนาะแล้วปีอะสีเดียวเลยวันนี้จงกับสวารีคาบเลยไอ้ดิยามานั่งกันมาตาไอ้ดิอาจารย์มาสิกองสีเลยโอสุอาตาโอปีดูลูรูตามมุมท้าวนี่รู้สิเนี่ยงารู้ว่าตูรู้ละมันเลยเลิกชนะตามมันละปีสิเนี่ยตัวคุยดีอะงารู้ว่าบาพี่เดียร์พี่เดียร์งารู้ว่าบาบวยงารู้ว่าบาบวยบวยงารู้ว่าบาบวยแล้วดะตุ้มยานั่งกันมาอะไรมีชีวุ้มลูลูลูเบี้ยเนี่ยปีนี้ตัดเลยพับพี่ลูปีนี้ตัดอะไรปีพับพี่ลูปีนี้ตีนอะไรปีดูอาจูลูปูดปีนี้ตีนอะไรท้าวไอ้พามาคุยจ้าเสียมลูอาจารย์มาสิกอสิเดียลูมีพ่อปู่ปีนี้ตัดปีสวรรค์เนี่ยนี่เท่าตาเส้นเลยนี่อะไรใส่มาต่อซาเสียลูละปีนี้มาหนีเนี่ยมาบ่พี่ลูเชนิดเดียวไม่รู้จีรีเนี่ยลามาบ่มาลีตะคาเร่ตะคาเร่โอ้มาลีตะคาเร่โอ้ไอ้มาเต็มไปเลยเด้อ sorry ตุ้มยานายกมาเท่าตาดิเสียวุ่นนี่ยาสีดำเองจะน่ารู้เช่นสียาวนี่ปกติจะโบนี่ตัวอะไรเล่าเสียชีวิตกี่สาวดูตู้เย่เฉยสู้ยาวเหมือนนั่นเฉยว่าลุลวาเลยปีนตู้เย่อะไรเย่อะไรเฉยชีวิตเดียดเดียมาอะไรอะไรเฉยปอเนาะอะไรอะไรเฉยมาตัวปีดูลุลุเนี่ยนุ่นนุ่นด้วยสียาวจ้าเลยปีรู้เช่นปีดูลุลุเนี่ยตัวเล่าเช่นเนี่ยตัววาดนามาแต่ชุดเท่าตาดิเลยจ้าสาวเท่าวาดนามาเลยเท่าตาดิชีวิตสียาวเหมือนสุราตัวเย่เสียวเหมือนพี่เนี่ยสู้ยาเสียวเหมือนพี่เลยทำไมตัวมาตัวเย่อจอลอเฉียบจุอะไรดีเลยสิอะไรวะตัวอาร์เอเฉยมาตัวลาบีก็พี่ดูรู้จักเลยมาสั่งลีดีพูดมีตัวว่าตัวยาวจ้าตัววาดนานเนี่ยพี่ดูเนี่ยตัวเย่ไม่พูดจริงกับเป็ดมามาเปียตัวของตัวตีสาวเลยอะไรมีแต่ช่วงรู้ไปอาร์เอเฉยมาตัดสีสวยเลยมาเลยแต่ได้ปัญญาอินจิเนียร์พูดเนาะแต่มาอาร์เอเฉยตัวตัดสีสวยเลยพอตัวพี่ดูรู้เนี่ยตัวมีอะไรที่ดูมุ่งชีเนาะไม่มาในกันมาเราอะไรมีบ้างนี่รู้สิเนี่ยลีนี่เท่าดาวไว้ยาทำมันละนี่เสียพัฟฟิลุลพี่ใส่ทำมาเนี่ยนี่เสียพัฟฟิลุโอ้หูช้าได้ตัวมาเลยที่ช้าได้ตัวมาไอ้นี่ชูวิโรจีดีเนี่ยลามาบ่เอามาเลยสาวตัวเล็กดูดีกองเทระอะเป็นยาแต่กับปีดูดูพามามาลุชินอ๋อเซนสวยฮะเป็นยาแต่ลีสีกันตัวพี่ไอ้หน้ามาตะขาเรียบาเลยสีบาละปัสสันบาละฮะปัสสันบาละปัสสันบาลาบาเลยสีบาละขวายมาเนาะขวายมาเนาะคอยมาเนาะพัสสันเปล่ากูมาเนาะมาเลยตุ้มยานั่งกันนี่มาเสี่ยงวัวจีละกูเสี่ยงวัวเนี่ยวัวไล่ปีศาจเนี่ยโชคกับตัวกับเจ้าฮ่าอเมย์นี่ก้าวนะดีมาเนี่ยดีมาท่าทำยังดีมาซ่าหน่อยเนาะเบรกแค่ทำอะไรมาเนี่ยรักคนเมย์เนาะดีมาเนี่ยเนาะมาเลยลูน่าสาวบ้ามาไม่รู้ยาวเนสมาเรียกกอลงตัวเนี่ยตัวกอลงไม่ติดตู้เย่อพี่มีจ่าเนี่ยดีมานี่เนาะดีมาเล่าไปไม่เนาะเล่าไปรู้พามาพัสดุพิจารณ์รู้เสียไปมาทั่วไม่เนาะเสียไปมาทั่วไม่เนาะทำไมไปมาเยอะไม่เนาะลาคมาเนาะลุมาเป็นนี่เนาะอเมริกาทำไมยังไม่เนี่ยมาทันสองนี่เนี่ยมาเลยเล่าว่าเอเยอร์กูเนี่ยสเปเชียลลูน่าเนี่ยผมดูกูเองเนี่ยมาเยาว์นี่ตัว
ยังมาไหนยังมาอะไรไม่รู้ออนไลน์ด่าออนไลน์ด่าออนไลน์ด่าแต่ขาเรื่องลูน่าชินี่เนี่ยโยกับเป็นอะไรเปล่าวะมึงลูน่าอัตบาทว่าตัวไหมลูน่าอัตบาทว่าตัวไหมลูน่าอัตบาทว่าตัวไหมอะไรสนะเท่าเดียตัวขี้กาลีเป็นยาตัดสุรากะพี่ดูจูบิวเลยดูมาเป็นยาตัดลูกคอร์พี่ดูลงว่าจูบิวตัวไอ้กองเป็นยาดำหูไอ้กองลูมาไอ้จำพัดมาเป็นยาตัดสุราสกัดลงตัดลงเนาะถ้าทีนี้ตัวลงว่า new เป็นยาตัดสุราพี่ดูลูดูก็จูบิวเลยดูมาเป็นยาตัดลูกคอร์พี่ดูลูดูก็ลงว่าจูบิวบูอันนี้เท่าเดสอการ์เดมโบการ์เดลงนี่อะไรเป็นยาดำหูอะไรอย่างบางคนอยู่นี่ได้หายลุ่นนี่ได้หายเพราะว่ามันสูงสิ่งที่ตาเสียมันจะเข้าเนี่ยอายุทองก็ลงตัวบวมปีดูลูปีดูลูดูก็อายุมันปูเรียปูปูริมหันทำยังขณะรู้อาจารย์มาสิ่งของสิ่งอะไรจะไหนเงี้ยยานาลูเช่นขณะรู้สวยดีเขาดีจูเลยสัวอะไรดีบ่ขณะรู้มันนิดเดียวมันท้ายเดียวอะไรอาลงดีสีมีจีบ่าวสีจีบ่าวพันดีนี่ละขณะรู้อาจารย์มาสิ่งของสิ่งบ่าวพามาสีมีจีบ่าวสีดีจีอ่ะกงซีนู่นเนี่ยมาดีเนี่ยลงเนี่ยขมยาลูกอาจารย์มาสิกองสิพอดีอันนี้ลงนี่นะไอ้รอออเซียรี่อะไรอันยาจีบ่าออเซียรี่อะไรอันยาจีแล้วทวีปยาเซียรี่อะไรอันยาจีปยามาเลยตัวก็ตีมาแต่เรามาเมื่อสี่อาการดีทุกเมื่อไหร่ก็มาสีตัวเอาไว้ละปัสสันลงว่าปูมีอยู่เอาเนาะตั้งสี่อะไรโจลูเลวเวลุมยาวตั้งสี่อะไรเป็นสีนู้นเราว่าดีสีได้ไหมปูยิ้มอยู่อะไรได้ไหมฮัลโหลเราพูดเช่นนั้นก็คือว่าปีดูดามีปีดูดาอาพาเวไม่จริงนะที่อาชีพเราเช่นปีดูยิ้มพูดมาที่ไหนก็มาที่อาจารย์มาสิ่งของสิ่งเดียวสูเลยมาตัวข้าเราในเราเช่นปีดูดูยิ้มพูดมาปีดูดูตายฉันรู้ปีดูลูดูมาเอาทิ้งดูสิเลยปีดูลูดูไปฉันรู้ยังเอาทิ้งดูอ่ะปีดูลูดูไปปีดูลูดูตายปีดูลูดูเปลี่ยนปีดูลูดูตายไปปีดูเรามาสิเลยเป็นยาตัดเดียวอารมณ์อาจารย์มาสิ่งของสิวันต่อมาวิสมาตัวเลยเนาะกูมาเอ็นอาชีเนี่ยสูบีอามันเนี่ยกูมาเอ็นอาชีมาเนี่ยปีดูลูดูสิเลยเนาะสิเลยอาจารย์แม่สิ่งของสิมีมาในงานดีด้านเนี่ยตัวลุงยาวปีดูรู้ด้วยมีมาในงานดีด้านเนี่ยพลุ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 สุดตัวลุยอาจารย์แม่สิ่งของสิตัวลุงยาวปีดูรู้ด้วยมีมาในงานกระชิมีตัวลุเลยอะไรกระชิมีตัวลุเลยอะไรปีดูรู้ด้วยอิสเซเวดิโมกราซีตัวดิโมกราซีมียาวเลยตัวตัวเด็ดเว้นเนี่ยตัวจานเนี่ยตัวเล่นนักไก่มาเล่นนักไก่เนี่ยตัวอาสาวนี่ทำมาตัวตัวกระชิมีตัวอะไรเล่นนักไก่อาสาวนี่ทำมาไปเชื่อมีเนี่ยตัวตัวอะไรตัวอย่าบ่ปีดูรู้ด้วยบ้ามาเราปีอาจารย์เราพลุสูงกับชิมปีเนี่ยตัวลุยอ่ะชิลุสูงกับยิมปีเนี่ยยาวเลยพลุสูงลุยสิจะขยิมปีเนี่ยเลยตัวลุยอ่ะดีฟงท้ายสูงชิมปีเนี่ยเลยตัวลุยอ่ะดีปีดูรู้ด้วยจะไม่สิ่งของสิอารมณ์อยู่คุยมีตุ้มามาชิวเนาะตุ้มาตุ้ดูเรื่องเนี่ยตุ้จานเนี่ยตุ้ดูเรื่องเจ้าเทมาตุ้ไปมีเนี่ยอะไรจ้าตุ้คุณตุ้ดูเรื่องเจ้าเทมาไปอยู่ว่าแกว่างตุ้เล่าเนี่ยเนาะเที่ยวกันเลยเดียวปีเดียวเกินนี่ละไหมเราต้องหุ่นเสียงเท่าตรงเนี่ยเดียวกูมีนี่กะเดียวกูมีแต่ดาวหุ่นเสียงน้องส่งอันดับไปทีน้องส่งอันดับจะได้หุ่นเสียงเท่าตรงนะหุ่นเสียงแล้วกูเข้าเก่าเนี่ยพัสดุตู้ยาคงได้ขาดกระเป๋าลงที่อยู่เปียตัววิลีตู้ยาคงได้ขาดเจ้าวาวิลีที่อาจารย์มาสิกาวสิจาวไอ้ตอนเลขินตัวได้ดาวเรามาหุ่นเสียงที่รูปเช่นปงตีชาบยันจีเลขินได้เนาะทำไมหุ่นเสียงแล้วกันที่รูปเช่นตัวย้อนตัวเราบ่ไม่เอาลาดูบุตรงาปลาดิคงได้ขาดใจเลยงาปลาดิสาวเชิดดีกว่าเลยงาไหนเงินมาเลยงาปลาดิสาวเชิดกว่าเลยกระบะเส้นมาเลยงาปลาดิสาวเชิดกว่าเลยไม่เอาไหนหัวเสียเอาเด้ไม่เอางาด้วยลาดูบุตรสาวเชิดบางอย่างยาวกระบะดีงาด้วยสาวเชิดกว่าแค่มีลาดกว่าอะไรมาไม่เอาสาวชูไม่เปลี่ยนรู้สิเนาะไม่เปลี่ยนไม่เก่งไหม
ม่อานายูนุลงารูอาเซียนเซนีบ้าคุซูกูยูกายาพี่กงมีอะกูงาไม่ได้แต่มาทายแต่งาอาเซียนเซนมาชีเดียววันนี้จบเดียวซะงาสาวตัวเล็กอะกูอัตินิเบกงมีบ้าซะพี่กงมีกูเซนเอาเดะอะไรได้อะเจ้าขณะรู้เหงาเรียสุนีหาเรียชินีเว่จบตัวกูลงาเบเนียลียาบาพินีเบเนียลียาบาพินีซะตีบิดาเป็นอะกะจำบัสิกองสีเนี่ยปัตตาบีเล่าทาร์เรสีวายีเดตุสุนีจามีเนาะพี่โลชินเนี่ยมาปีดูดูดูประมาณไปขมยารู้อาจารย์แม่เสกองสิเขาหมดเชื่อพี่โลมาประสันเล็บไปปีเต้าหนีจ่าละลีกูหัวลีน้าเต้าซึ่งกันน้าเต้าสูเรหาลีอะไรมีลีชาวเก้าเนี่ยเนาะอะไรดีอ่านว่าซอรี่อะไรอ่ะยังรู้เลยจ่าเนี่ยขมยารู้เรียกว่าดีตีบิดาเนาะอะไรปีดูดูดูอะไรขมยารู้จะเป็นยังจะไปพี่มีเป็นยังจ่าเลยปีดูดูดูโลประสันไม่ชาดาวขมยารู้ปีดูรู้ว่าเก็บบาร์เลยเนาะยูทูบเชนเนี่ยนี่ประสานชาเลยคลิปดูทุนนี้กันนี่ประสานชาเลยเนาะปีดูมาปีดูประสานชาบีรอเล่าด่าปีดูว่าตอนนั้นอยู่ยันตันเลยขมารู้ว่าอารมณ์ยังไม่ฮับบุปีดูปีเจนลามันที่มาปีเจนลามันปีดูรู้ประมาณตัวบีรออคอนเนี่ยเอเมลเล่ตะโคลีทำยังไงอ่ะเขาเนี่ยมีมือจะบีเล็บแปดดาวนี่จ้ะในนู้นงับยันนี่สองรูตีเนาะแกเจสุดเดมาเลยอะไรฉันรู้มาอามังเงี้ยเนี่ยอาจารย์มาสิกองสีประโยชน์ตัวขาลงลุ่ยปีดูตายไหมปีดูเปลี่ยวไหมปีดูอ่ะกบาติตายติเนาะบางส่วนนิ้วโดนอะไรอ่ะกูกบ้าเส้นที่ว่าเอาเมียนี่อ่ะอาจารย์ปีดูรู้ว่ากบ้าเส้นที่ว่าอาจารย์มาสิกองสีเขาเสียคุยเปล่าเลยอาจารย์ปีดูเปลี่ยนได้กบ้าจิตอ่ะปีดูรู้ว่าเปลี่ยนเอาเปล่าเลยอาจารย์ปีดูเปลี่ยวว่าเส้นไม่เปลี่ยนเลยปีดูรู้ว่าเปลี่ยวเปล่าปีดูรู้ว่าหมายตายไหมเนาะอาจารย์ปีดูรู้เปียวปียาปีดูรู้ตายไปปีดูรู้ว่ากูเย่ผีมีไว้เนาะปีดูบอกมาเล่ามาตั้งยามสิเนี่ยที่ป่วยปีดูรู้อาสมเชื่อปีเมื่อป่วยปีดูตายไปปีดูตายที่จับเนาะแกเชื่อจุดมาเลยครับนะ